بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. ހުރިހާ ކޮއްކޮމެންނަށް ވެސް އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދުގެ ތާރީޚަކީ 12 ޖުލައި 2020، އެއީ ހިޖްރީ ގޮތުން 21 ޛުލްޤަޢިދާ 1441. ކޮއްކޮމެންގެ ޢަޤީދާ ފޮތް މި ސިލްސިލާގެ 11 ވަނަ އެޕިސޯޑާއެކީ ތި ހުރިހާ ކުދިންނާ ބޭބެ މި ބައްދަލުކޮށްލީ އަނެއްކާވެސް މުހިއްމު މަޢުލޫމާތުތަކެއް ތި ކުދިންނަށް ގެނެސްދިނުމުގެ އުއްމީދުގަ. ހަމަ ހުރިހާ ކުދިން ވެސް ބޭބެ ދައްކާ ވާހަކަތައް ކަނުލާ އަޑުއަހާނެކަން ބޭބެ އުއްމީދު ކުރަން. މިއަދުގެ ފުރަތަމަ ސުވާލަށް މިއާއެކު ބޭބެ ޖެހިލާނަން. ފުރަތަމަ ސުވާލަކީ ފޮތުގެ 24 ވަނަ ސުވާލު. ސުވާލުގަ މިވަނީ ރަސޫލު ބޭކަލުންނަށް އީމާންވުމަކީ ކޮބާ؟ ޖަވާބު، ރަސޫލު ބޭކަލުންނަށް އީމާންވުމަކީ ﷲ އެއްކައުވަންތަކޮށް، ހަމައެކަނި އެ އިލާހަށް އަޅުކަން ކުރުމަށާއި، ﷲ ފިޔަވާ މީސްތަކުން އަޅުކަންކޮށް އުޅުނު ތަކެއްޗަށް ކާފިރުވުމަށް ގޮވާލާ، ކޮންމެ އުއްމަތަކަށްވެސް ﷲ ރަސޫލުން ފޮނުއްވިކަން ހިތުން ތެދުކޮށް ޤަބޫލުކުރުމެވެ. އެހެންވީމަ، ރަސޫލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ހުރިހާ އުއްމަތަކަށްވެސް ފޮނުއްވާފަ. ބޭނުމަކީ މީސްތަކުންނަށް ތެދު މަގަށް ހިދާޔަތް ދެއްކެވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއްކައުވަންތަ ހަމައެކަނި ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ ފަރާތްކަމަށް، އެ އިލާހަށް އަޅުކަން ކުރާނެ ގޮތް މީސްތަކުންނަށް ދަސްކޮށްދެވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ރަސޫލު ބޭކަލުން ފޮނުއްވާފަ. ހަމަ އެހެންމެ އެ އިލާހުގެ ދީނަށް، އެ އިސްލާމް ދީނަށް ފުރިހަމަޔަށް އުޅޭނެ ގޮތް މި ރަސޫލު ބޭކަލުން މިވަނީ އަހަރެމެންނަށް އަންގާދެއްވާފަ. ތިކުދިންނަށް އިނގޭނެ ވަރަށް ބައިވަރު ރަސޫލު ބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވިކަން. ރަސޫލުންނާ ނަބީންގެ އަދަދު ވަރަށް ގިނަ. ނަމަވެސް އަހަރެމެންނަށް އިނގެނީ މަދު ބައެއް. ދެން އޭގެ ތެރޭގަ އެންމެ ފުރަތަމަ ރަސޫލެއްކަމުގަ ވި ބޭކަލަކީ ކޮން ބޭކަލެއް؟ އާދަމްގެފާނެއް ނޫން އިނގޭ. އެންމެ ފުރަތަމަ ރަސޫލު ބޭކަލަކީ އެއީ ނޫޙް ޢަލައިހިއްސަލާމް. މިހާރު ވޭ ރަސޫލުންނާ ނަބީން. މިހާރު ކޮންމެ ރަސޫލަކީ އަދި ނަބީއެއްކަމުގަ ވީ ނަމަވެސް، ކޮންމެ ނަބީއަކު އަދި ރަސޫލެއްކަމުގައެއް ނުވޭ. އިނގޭ؟ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއީ އެންމެ ފަހުން ފޮނުއްވި ރަސޫލާ އަދި ނަބިއްޔާ. އިނގޭ؟ ދެން މީގެ ތެރޭގަ ބޭބެ ކިޔާލާނަން، މޫސާގެފާނު ހިމެނޭ، ޢީސާގެފާނު ހިމެނޭ، އަދި އޭގެ ކުރިން އިބްރާހީމްގެފާނު ވެސް ހިމެނޭ، މި ހުސް ރަސޫލުންނާއި ނަބީން. އިނގޭ؟ އެމާ ތި ހުރިހާ ކުދިން ވެސް ޤަބޫލު ކުރަން ވާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް ހިދާޔަތް ދެއްކެވުމަށްޓަކާ ރަސޫލުންނާއި ނަބީން ފޮނުއްވިކަމާއި، މި ރަސޫލުންނާ ނަބީން އެ މީސްތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީން އުނގަންނަވާ ދެއްވިކަން. ދެން މި ފޮތުގެ ޖަވާބުގައިވާ ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔުންނާ ރަސޫލުން ފޮނުއްވި އެންމެ މުހިއްމު އެއް މަޤްޞަދަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމަށް، މާނައަކީ ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ އެހެން އިލާހަކު ނުވާކަން މީސްތަކުންނަށް އަންގައިދިނުމަށްޓަކައި، އަދި މީސްތަކުން ﷲ ފިޔަވާ އަޅުކަން ކުރަމުން ދިޔަ ތަކެއްޗަށް ކާފިރުވުމަށް އެ މީސްތަކުންނަށް ގޮވާލުން. އެތަކެއްޗަށް ކާފިރުވުމޭ ބުނެވޭ ބަހުގެ މާނަޔަކީ، އެތަކެއްޗަށް އަޅުކަން ނުކުރުން. އިނގޭ؟ ﷲ ފިޔަވާ އެހެން އެއްވެސް އިލާހަކަށް އަޅުކަން ކޮށްގެން ނުވާނެ. އެހެންވީމާ، ބައެއް ރަސޫލު ބޭކަލުން، ހަމަ ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުން އެކި ޤައުމުތަކަށް ފޮނުއްވުނު އިރުގަ އެ ޤައުމުތަކުގެ މީހުން ވީ އެކި އެއްޗިއްސަށް އަޅުކަން ކުރާ ބައެއްކަމުގަ. ބައެއް މީހުން އަޅުކަން ކުރި ތަރިތަކަށް، އަނެއްބައި މީހުން އަޅުކަން ކުރި އިރަށް، އަދި އެތައް ބަޔަކު އަޅުކަން ކުރި ބުދަށް. ބުދަށް އަޅުކަން ކުރުމަކީ އެއީ ﷲ ފިޔަވާ އެހެން އިލާހަކަށް އަޅުކަން ކުރުން ދޯ؟ އެމަ އެ ނަބީ ބޭކަލުން ގޮވާލައްވާނީ އެ މީސްތަކުންނަށް ތިބައިމީހުން މި ބުދަށް އަޅުކަން ނުކުރާށޭ، މިތަކެއްޗަށް ކާފިރުވެފަ، ﷲ އަށް އީމާންވާށޭ، ﷲ އަށް އަޅުކަން ކުރާށޭ. އިނގޭ؟ އެހެންވީމާ، މި ސުވާލުގެ ޖަވާބު ތި ކުދިންނަށް އެނގިއްޖެކަމަށް އުއްމީދު ކުރަން. ދެން އޮތީ ވަރަށް މުހިއްމު ސުވާލެއް. އެއީ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް ވަރަށް ތަފްޞީލުކޮށް ކިޔާދޭން ބޭބެ މިއުޅެނީ. އިނގޭ؟ ސުވާލު ބޭބެ ކިޔާލާނަން. އެއީ 25 ވަނަ ސުވާލު. މި ސުވާލުގަ ވަނީ އާޚިރަތް ދުވަހަށް އީމާންވުމަކީ ކޮބާ؟ ދެން ބޭބެ ޖަވާބު ކިޔާލާނަން. އެއީ އާޚިރަތް ދުވަސް އަންނާނެކަން ހިތުން ތެދުކޮށް ޤަބޫލު ކުރުމެވެ. އާޚިރަތް ދުވަސް އީމާންވުމުގަ ދެނެގަންނަން ޖެހޭ ކަންތައްތަކެއްވޭ. އެހެންވީމަ، މި ހަތް ކަންތައް ބޭބެ ކިޔާލާނަން އިނގޭ. ފުރަތަމަ ކަމަކީ، މަރުވުމާއި، މަރުވުމަށްފަހު ކަށްވަޅުގެ ޘަވާބާއި ޢަޛާބަށް އީމާންވުން. ދެވަނަ ކަމަކީ، ތާޅަފިލި ފުމެލެއްވޭނެކަން ޤަބޫލު ކުރުން. ތިންވަނަ ކަމަކީ، އެންމެހާ މީސްތަކުން ޤިޔާމަތްދުވަހު ﷲ ގެ ޙަޟްރަތުގަ ކޮޅަށް ތިބެން ޖެހޭނެކަން ޤަބޫލު ކުރުން. ހަތަރުވަނަ ކަމަކީ، އެންމެހާ މީސްތަކުންގެ ޢަމަލުތަކުގެ ފަތްތައް ޤިޔާމަތްދުވަހު އެމީހަކަށް ދެއްކޭނެކަން ޤަބޫލު ކުރުން. ފަސްވަނަ ކަމަކީ، އަދި ޢަމަލުތައް ކިރުމަށްޓަކައިވާ ތިލަފަތެއް ޤިޔާމަތްދުވަހު ވާނެކަން ޤަބޫލު ކުރުން. ހަވަނަ ކަމަކީ، ޤިޔާމަތްދުވަހު ކޮންމެ މީހަކުވެސް ޞިރާޠު މަގު ހުރަސް ކުރަން ޖެހޭނެކަން ޤަބޫލު ކުރުން. ދެން އެންމެ ފަހު ކަމަކަށް މީނީ، މީސްތަކުން ސުވަރުގެއަށް ނުވަތަ ނަރަކަޔަށް ފޮނުއްވޭނެކަން ޤަބޫލު ކުރުން. ދެން މީގެން ކޮންމެ ކަމެއް ބޭބެ ތި ކުދިންނަށް ތަފްޞީލްކޮށް ކިޔާދެވޭތޯ ބަލާނެ އިނގޭ، އިންޝާﷲ. ފުރަތަމަ ކަމަކަށް މިއިންނަނީ މަރުވުމާއި މަރުވުމަށްފަހު ކަށްވަޅުގެ ޘަވާބާ ޢަޛާބަށް އީމާންވުން. މި ދުނިޔޭގަ އުޅޭއިރުގަ ކޮންމެ މީހަކުވެސް މަރުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "كل نفس ذائقة الموت." ކޮންމެ ނަފްސަކީ ވެސް މަރުގެ ރަހަ ލިބިގަންނާނެ ނަފްސެކޭ. މާނައީ ކޮންމެ މީހަކު ވެސް މަރުވާނެ. އިނގޭ؟ ތި ކުދިން ވެސް ކޮންމެ މީހަކު ވެސް މަރުވާނެ. އެކަމާ ދެރަވާނެ ކަމެއް ނެތް. އެއީ މި ދުނިޔޭގަ ކަން ހިނގާ ގޮތް އެއީ. އެހެންނަމަވެސް އާޚިރަތަށް ދެވި، ސުވަރުގެ ދެވިއްޖެ ކަމުގަ ވާނަމަ، މަރުވުމެއް ނެތް ގޮތުގަ ތި ކުދިން ތިބޭނީ ސުވަރުގޭގަ. އެހެންވީމަ ބަލަންވީ، މި ދުނިޔޭގަ މި ވޭތުކުރާ ޙަޔާތުގަ ސުވަރުގެ ދެވޭނެ ފަދަ ގޮތަކަށް އުޅެވޭތޯ ބަލާށޭ. އޭރުން މި ދުނިޔޭގަ އަދި އުޅެފަ މަރުވި ކަމުގަ ވީ ނަމަވެސް، ސުވަރުގެއަށް ގޮއްސަ އެތާގެ އަރާމާ އުފަލުގަ ތިކުދިންނަށް ތާ އަބަދަށް މަރުވުމެއް ނެތި އުޅެވޭނެ. އިނގޭ؟ ދެން މަރުވުމުގެ ކުރިން އެންމެންވެސް މި އުޅެނީ މި ދުނިޔޭގަ. މަރުވުމަށްފަހު ދެން މިދަނީ ބަރްޒަޚްގެ ޢާލަމޭ ކިޔާ ތާކަށް. ބަރްޒަޚްގެ ޢާލަމަކީ އެއީ މި ދުނިޔެއެއް ނޫން. އެހެންނަމަވެސް އެތާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ޢަމަލުތަކަށް ބިނާކޮށް އެމީހަކަށް ޘަވާބާ ޢަޛާބު ދެއްވާނެ. މާނަޔަކީ، އެމީހަކީ އެއީ ވަރަށް ރަނގަޅަށް މި ދުނިޔޭގަ އުޅުނު މީހެއްކަމަށް ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބަރްޒަޚް، އެ ތަން އެމީހަކަށް ވަރަށް ފަސޭހަ ތަނެއް ކަމުގަ، ވަރަށް އަރާމު ތަނެއް ކަމުގަ ލައްވާނެ. އޭނަ އެކި އެކި ނިޢުމަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. އެ ޤިޔާމަތާ ޖެހެންދެން އެމީހަކު އުޅޭނީ އެ ނިޢުމަތުގަ. ދެން މި ދުނިޔޭގަ ބަސްނާހާ ގޯސްކޮށް އުޅޭ މީހެއްކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ބަރްޒަޚް އެއީ އުޅެން އުނދަގޫ ދަތި ތަނެއްކަމުގަ ލައްވާ، އެތަނުގަ އެމީހަކަށް ޢަޛާބު ދެއްވާނެ. ޤިޔާމަތާ ޖެހެންދެން ބަރްޒަޚުގަ އެމީހަކަށް ޢަޛާބު ދެވޭނަމަ، ހާދަ ގިނަ ދުވަހަކު ޢަޛާބު ދެވޭނެ ދޯ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވާނެ އެކުދިންގެ ކަށްވަޅު ބާއްޖަވެރި ކުރުމަށްޓަކާ، ކަށްވަޅުގަ އެކުދިންނަށް ޘަވާބު ލިބުމަށްޓަކާ، ވީހާވެސް ގިނައިން ހެޔޮ ޢަމަލު ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ކަންތައްތައް ކުރަން. އެއިލާހު ނުކުރުމަށް އަންގަވާފައިވާ ކަންތައްތައް ދޫކޮށްލަން. ތިކުދިންގެ މައިންބަފައިން ބުނާ ބަސް އަހަން. ތިކުދިންގެ މުދައްރިސުން ބުނާ ބަސް އަހަން. އޭރުން އިންޝާﷲ ތިކުދިން ބަސްއަހާ ކަމަށް ވަނީނަމަ، ތިކުދިންގެ ބަރްޒަޚަކީ، ކަށްވަޅަކީ އެއީ ބާއްޖަވެރި ތަނެއްކަމުގަ ވާނެ. އަދި ސުވަރުގެ ދިއުމުގެ ކުރިން އިންޝާﷲ ތިކުދިންނަށް ބަރްޒަޚުގަ އެތައް ނިޢުމަތްތަކެއް ތިކުދިންނަށް ލިބޭނެ އިންޝާﷲ. އިނގޭ؟ އެހެންވީމާ މިކަމަށް ތިކުދިން އަބަދުވެސް ހަނދާން ބަހައްޓަން ވާނެ. އިނގޭ؟ ދެން މިއޮތީ ތާޅަފިލި ފުމެލެވުމުގެ ވާހަކަ. ތާޅަފިއްޔަކީ އެއީ އިނގިރޭސި ބަހުން ބުނާކަމުގަ ވާނަމަ ޓްރަމްޕެޓް، ދިވެހި ބަހުން އެހެން ގޮތަކަށް ބުނަންޏާ އެއީ ދުންމާރި. އެއީ އަނގައިން ފުމެލާ އެއްޗެއް. އިނގޭ؟ ދެން ތާޅަފިލި ފުމެލެއްވުމުގެ ވާހަކަ ކީރިތި ޤުރުއާނާ ސުންނަތުގަސް ބަޔާންވެފައިވޭ. ދެން ތާޅަފިލި ފުމެލެއްވުމާ ހަވާލުވެ ހުންނެވި މަލާއިކަތަކީ އެއީ އިސްރާފީލްގެފާނު. ބޭބެ ކުރިން ދުވަހުގެ އެޕިސޯޑެއްގަ މަލާއިކަތުންގެ ވާހަކަ ބޭބެ ކިޔާދިންއިރު ބޭބެ ވާނީ މި ވާހަކަ ތިކުދިންނަށް ކިޔާދީފަ. އިނގޭ؟ ދެން ތާޅަފިލި ފުމެލެއްވޭނެ ދެ ފަހަރަށް. ފުރަތަމަ ފަހަރަށް ފުމެލެއްވުމާ އެކީގަ މުޅި ދުނިޔޭގަ ތިބި ހުރިހާ އެންމެން ހޭނެތިގެން ގޮސް މަރުވެގެން ވެއްޓޭނެ. ދެން ދެވަނަ ފަހަރަށް ފުމެލެއްވުމާ އެކީގަ ހުރިހާ އެންމެން އަލުން ދިރުއްވިގެން މަޙްޝަރު ކުރެވޭނެ. މަޙްޝަރު ކުރެވޭނީ ޤިޔާމަތް ދުވަހު. އިނގޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ކޮޅަށް ތިބޭ ދުވަހު، އެ ދުވަހު މީސްތަކުން މަޙްޝަރު ކުރެވޭނީ އަނެއްކާވެސް ތާޅަފިލި ފުމެލެއްވުމާ އެކީގަ. މިކަންތައްތައް ﷲ ވަނީ ކީރިތި ޤުރުއާނުގަ ބަޔާންކޮށްދެއްވާފަ. ﷲ ވަޙީ ކުރައްވަނީ، "ونفخ في الصور فصعق من في السماوات والأرض إلا من شاء الله ثم نفخ فيه أخرى فإذا هم قيام ينظرون." މާނަޔަކީ، ތާޅަފިލި ފުމެލައްވާ ހުއްޓޭ. ދެން އުޑުތަކާއި ބިމުގައިވާ ބަޔަކު ހޭނެތިގެން މަރުވެގެން ވެއްޓޭނެ. ﷲ އިރާދަކުރެއްވި މީހަކު މެނުވީއެވެ. ދެން އަނެއް ފަހަރަށް ތާޅަފިލި ފުމެލެއްވޭނެ. ފަހެ އެހާރުން އެންމެން ތެދުވެގެން މަޙްޝަރު ބިމުގަ ބަލަބަލާ ތިބޭނެ. އެހެންވީމާ ތާޅަފިލި ފުމެލެއްވުމާ އެކީގަ އެންމެން މަރުވެގެން ވެއްޓޭނެ. ދެން އެއަށްފަހު، ފަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނެއްކާ ތާޅަފިލި ފުމެލެއްވުމަށް އިސްރާފީލްގެފާނަށް އަމުރު ކުރެއްވުމާ އެކީގަ އެކަލޭފާނު ތާޅަފިލި ފުމެލައްވާނެ. އެ ފަހަރު ފުމެލެއްވުމާ އެކީގަ އެންމެން އަލުން ދިރިގެން ގޮއްސަ މަޙްޝަރު ބިމަށް އެންމެން ތެދުވެ، އެތާގަ އެމީހުން ބަލަބަލާ ތިބޭނެ ވާހަކަ ޤުރުއާނުގަ މިއޮތީ އައިއްސަ. އެހެންވީމާ ހުރިހާ ކުދިން ވެސް ޤަބޫލު ކުރަން ވާނެ ތާޅަފިލި ފުމެލެއްވޭނެ ކަމާ، އެއާ އެކީގަ ބޭބެ މި ކިޔާދިން ދެ ކަންތައްތައް ވެސް ވެގެން ދާނެކަން. އިނގޭ؟ ދެން މިއޮތީ ތިންވަނަ ކަންތައް. އެއީ އެންމެހާ މީސްތަކުން ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ކޮޅަށް ތިބެން ޖެހޭނެކަން ޤަބޫލު ކުރުން. އެއީ ތާޅަފިލި ފުމެލެއްވި، އެންމެން އަލުން ދިރުއްވި، އަދި މަޙްޝަރު ކުރެވޭ ހިނދު އެމީހުން ﷲ ޙަޟްރަތުގަ ކޮޅަށް ތިބެން ޖެހޭނެ. މިކަން ކީރިތި ޤުރުއާނުގަ ވާ ބައެއް އާޔަތްތަކުން އަހަރެމެންނަށް އެނގެންދޭ. ﷲ ވަޙީ ކުރައްވާފައި ވަނީ، "ولمن خاف مقام ربه جنتان." މާނަޔަކީ، އެމީހެއްގެ އިލާހުގެ ޙަޟްރަތުގަ ކޮޅަށް ތިބެން ޖެހޭނެ ދުވަހާ މެދު ބިރުވެތިވާ މީހާޔަށް ދެ ސުވަރުގެ ވެޔޭ. ވީމާ އަހަރެމެން ވާނެ އެ ދުވަހުގެ މަތިން ކޮންމެވެސް ވަރަކަށް ޛިކުރުކޮށް، މާނަޔަކީ އެ ދުވަހުގެ މަތިން ހަނދާންކޮށް، އެ ދުވަހަކީ އަންނާނެ ދުވަހެއްކަން ހަނދާންކޮށް، އެ ދުވަހަކަށްޓަކާ ތައްޔާރުވާން. އިނގޭ؟ އެ ދުވަހުގަ ވާނެ އިތުރު ކަންތައްތައް ބޭބެ އަނެއްކާވެސް ކިޔާދޭނަން. މިހާރު ހަތަރުވަނަ ކަމެއްގަ މި އިންނަނީ، އެންމެހާ މީސްތަކުންގެ ޢަމަލުތަކުގެ ފަތްތައް ޤިޔާމަތް ދުވަހު އެމީހަކަށް ދެއްކޭނެކަން ޤަބޫލުކުރުން. މާނައަކީ އަހަރެމެން މި ދުނިޔޭގަ ކުރާ ޢަމަލުތައް ފަތްތަކެއްގެ ގޮތުގަ، މާނައަކީ އެއްޗެއްގަ ލިޔެވިގެން އެ އެއްޗެއްތައް މީސްތަކުންނަށް ދެއްކޭނެ އެދުވަހު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ، އެމީހެއްގެ ފަތް އެމީހެއްގެ ކަނާތް އަތަށް ދެވިއްޖެ މީހާ، فَسَوْفَ يُحَاسَبُ حِسَابًا يَسِيرًا، އެމީހަކު، އެމީހެއްގެ ހިސާބު ބެއްލެވުން ފަސޭހަ ހިސާބު ބެއްލެވުމެއް ގޮތުގަ ﷲ ހިސާބު ބައްލަވާނެ، وَيَنْقَلِبُ إِلَىٰ أَهْلِهِ مَسْرُورًا، އެމީހަކު ދެން އެމީހެއްގެ އަހުލުވެރިން ގާތަށް އެބަހީ ސުވަރުގެ އެމީހަކު އެނބުރި ދާނެ. ދެން މިއަންނަނީ އެހެން މީހެއްގެ ވާހަކަ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وَأَمَّا مَنْ أُوتِيَ كِتَابَهُ وَرَاءَ ظَهْرِهِ، އެމީހެއްގެ ފަތް އެމީހެއްގެ ފުރަގަހުން، މާނައަކީ ވާތަށް ލިބިއްޖެ މީހާޔަށް. فَسَوْفَ يَدْعُو ثُبُورًا، އޭނަ އެދުވަހުން ބުނާނެ ތިމަންނަށް ހުރި ހަލާކެއްގެ ބޮޑުކަމާއި، އެމީހާ އެދުވަހު ހާސްވެގެން ގޮސް ދެރަވެގެން އުޅެނީ. وَيَصْلَىٰ سَعِيرًا، އެއަށްފަހު އަނދަ އަނދާ ހުންނަ ނަރަކަޔަށް އޭނާ އެއްލާލެވޭނެ. އެހެންވީމަ، ކޮންމެ ކުއްޖަކު ވާނެ ހެޔޮ ޢަމަލުތައް ގިނަ ކުރަން. އިނގޭ، މި ދުނިޔޭގަ ވީހާވެސް ގިނައިން ހެޔޮ ޢަމަލުތައް ކުރާ ކަމަށް ވަންޏާ، އެމީހެއްގެ ފަތުގަ އެމީހަކު ކޮށްފައިވާ ހެޔޮ ޢަމަލުތައް ގިނަކަމުގަ ދައްކާނެ. އެމީހެއްގެ ފަތުގަ ހެޔޮ ޢަމަލުތައް ގިނަކަމަށް ވަންޏާމު، އޭނާ ސުވަރުގެ ދާނެ އިނގޭ އިންޝާﷲ. އެހެންވީމަ، ނަރަކަޔަށް ދާކަށް އެއްވެސް ކުއްޖަކު ބޭނުމެއް ނުވާނެއެއްނު ދޯ؟ އެހެންވީމަ ހަނދާން ބަހައްޓަން ވާނެ، މި ދުނިޔޭގަ އުޅޭއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް އުޅެން ވާނެ، އެ އިލާހު މަނާ ކުރެއްވި ކަމެއް، ނަހީ ކުރެއްވި ކަމެއް ވެއްޖެއްޔާ ކޮށްގެން ނުވާނެ، މައިންބަފައިން ބުނާ ބަސް އަހަން ވާނެ، މުދައްރިސުން ބުނާ ބަސް އަހަން ވާނެ، އޭރުން އިންޝާﷲ ހުރިހާ ކުދިންނަށްވެސް ސުވަރުގެ ދެވޭނެ، އަދި ތިކުދިންގެ ފަތްތައްވެސް ތިކުދިންގެ ކަނާތް ފަރާތަށް ލިބޭނެ އިންޝާﷲ. އިނގޭ؟ ދެން ބޭބެ އަނެއްކާ ދެން ފަސްވަނަ ކަމަށް ދާނަން. ފަސްވަނަ ކަމުގަ މިއިނީ އަދި ޢަމަލުތައް ކިރުމަށްޓަކާ ވާ ތިލަފަތެއް ޤިޔާމަތްދުވަހުން ވާނެކަން ޤަބޫލު ކުރުމޭ. ކޮބާ ތިލަފަތަކީ؟ ތިލަފަތަކީ އެއީ ބައެއް ކުދިން ފެނިފަ ހުރެދާނެ، އެއީ ދިވެހި ބަހުން ތިލަފަތް މި ކިޔަނީ މިހެން އިންނަ އެއްޗަކަށް. ދެން އޭގެ ދެކޮޅުގަ އިންނާނީ ދެ ތަށި. ދެން އޭގެ ކޮންމެ ތައްޓަކަށް އެއްޗެއް ލުމުން އެއްކޮޅު ބަރުވެގެން ދާނެ. ދެން އަނެއް ލުއިކޮޅު އަރާނީ މައްޗަށް، ބަރުކޮޅު ދާނީ ތިރިއަށް. އިނގޭ؟ އެއީ ތިލަފަތަކީ. އޭގެ ބޭނުން ކުރަނީ އަސްލު އެއްޗެހި ކިރުމަށްޓަކާ. ދެން ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، وَنَضَعُ الْمَوَازِينَ الْقِسْطَ لِيَوْمِ الْقِيَامَةِ فَلَا تُظْلَمُ نَفْسٌ شَيْئًا. މާނައަކީ ތިމަން އިލާހު ޤިޔާމަތްދުވަހުން ޢަދުލުވެރިކަމުގެ މީޒާންތައް ޤާއިމް ކުރައްވާ ހުށީމެ. ފަހެ އެއްވެސް ނަފްސަކަށް އެއްވެސް ކަމަކުން ބޭއިންސާފެއް ނުކުރައްވާނެ. އެހެންވީމަ ޢަދުލުވެރިކަމާއެކީގަ އެންމެ ޖަސްޓްކޮށް ހުރިހާ ކަމެއް އެދުވަހަކުން ހިނގައިގެން ދާނެ. މީސްތަކުންގެ ޢަމަލުތައް އެ މީޒާނުން އިނގޭނެ. މިސާލަކަށް ހެޔޮ ކަންތައްތައް ބަރުވެއްޖެ ކަމަށް ވާނަމަ، އޭނާ ސުވަރުގެ ދާނެ އިނގޭ އިންޝާﷲ. އެހެންވީމަ، ހުރިހާ ކުދިން ވެސް ވާނެ ހެޔޮ ޢަމަލުތައް ގިނަ ކުރުމަށްޓަކާ ގިނަގުނަ މަސައްކަތް ކުރަން އިނގޭ. އޭރުން ހެޔޮ ކަންތަކުގެ ބައި ބަރުވުމާއެކީގަ ހެޔޮ ކަންތައްތައް ގިނަވެ އިންޝާﷲ ހުރިހާ ކުދިންނަށް ވެސް ސުވަރުގެ ދެވޭނެ އިނގޭ. ދެން ހަވަނަ ބައި ބޭބެ ދާނަން. ހަވަނަ ބައިގަ މި ވަނީ ޤިޔާމަތްދުވަހު ކޮންމެ މީހަކަށް ވެސް ޞިރާޠު މަގު ހުރަސް ކުރަން ޖެހޭނެކަން ޤަބޫލު ކުރުން. ޞިރާޠު މަގަކީ މީ ނަރަކައިގެ މަތީގަ އެޅިފައިވާ ފާލަމެއް އިނގޭ. ނަރަކައިގެ މަތީގަ އެޅިފައިވާ މަގެއް. މި މަގަކީ ކޮންމެ މީހަކު ހުރަސް ކުރަން ޖެހޭނެ މަގެއް. ދެން ﷲ ވަޙީ ކުރައްވާފަ މި ވަނީ، وَإِن مِّنكُمْ إِلَّا وَارِدُهَا، މާނައަކީ އެދުވަހު ނަރަކައިގެ މަތިން ހުރަސް ނުކުރާނެ އެއްވެސް މީހަކު ނުވޭ. އެހެންވީމަ ތި ހުރިހާ ކުދިން ޤަބޫލު ކުރަން ޖެހޭނެ އެންމެން ވެސް ޖެހޭ ނަރަކައިގެ މަތިން އެދުވަހު ހުރަސް ކުރަން. އެހެންނަމަވެސް ހުރަސް ކުރާ މީހުންގެ ތެރޭގަ އެބަވޭ ދަރަޖަތަކެއް އިނގޭ. ހުރިހާ މީހުންނަކީ އުނދަގުލާއެކު ހުރަސް ކުރާނެ މީހުންނެއް ނޫން. އޭގެ ތެރޭގަ ފުރަތަމަ ބަޔަކީ އެއީ އެސްފިޔަ ޖަހާލާހާ އަވަހަށް ހުރަސް ކުރާނެ މީހުން. ވަރަށް އަވަސް ދޯ މިސާލަކަށް އެހާ އަވަހަށް. ދެން ބައެއް މީހުންނަކީ ވިދުވަރެއްހާ އަވަހަށް. މާނައަކީ ތި ކުދިންނަށް ފެންނަ ލައިޓްނިން އެއީ ވިދާތަން ދޯ. އެހާވެސް އަވަހަށް ނަރަކަ މަތިން މި ޞިރާޠު މަގުން ހުރަސްކޮށްލާނެ އެމީހުން. ދެން ތިބޭނެ ބައެއް މީހުން ވައިރޯޅިއެއްހާ އަވަހަށް ހުރަސްކޮށްލާ މީހުން. ބައެއް ކުދިން ޕާކަށް ގޮސްލާ ހަދާލާއިރުގަ ވައި ޖެހޭ ދޯ، ވައި ޖެހުނީމަ އެނގޭނެ މި ވައިރޯޅިއެއްކަން. ވައިރޯޅިއެއް ދާހާ އަވަހަށް އެބައިމީހުން ނަރަކަ މަތިން ޞިރާޠު މަގު ހުރަސްކޮށްލާނެ. ދެން އަނެއްބައި މީހުންނަކީ ބާރަށް ދުވާ އަހެއް ދާހާ ބާރަށް ގޮއްސަ ނަރަކަ މަތިން ހުރަސްކޮށްލާނެ ބަޔެކޭ. ދެން ހަމަ މިފަދައިން ދުވެފަ ގޮއްސަ ހުރަސްކުރާނެ މީހުން ވެސް ތިބޭނެ. މިހާރު މިއޮތީ ވަރަށް ލަސްވެފަ ދޯ. ފުރަތަމަ ބޭބެ ބުނީ އެސްފިޔަ ޖަހާލާހާ އަވަހަށް ވެސް ބައެއް މީހުން ހުރަސްކޮށްލާނެ. މިހާރު ދަރަޖަތައް މަޑުމަޑުން، މަޑުމަޑުން، މަޑުމަޑުން ދަށަށް ދަމުން ގޮސް މިހާރު މިއޮތީ ދުވެފަ ގޮއްސަ ވެސް ހުރަސްކޮށްލާ މީހުން. މި މީހުން ދާނީ ދުވެފަ، އެކަމަކު ވެސް ހުރަސްކޮށްލާނެ. ބައެއް މީހުން ހިނގާފަ ގޮއްސަ ހުރަސްކުރާނެ. މިކަންތައްތައް ބިނާވަނީ އެމީހެއްގެ ޢަމަލުތަކުގެ މައްޗަށް. އެމީހަކީ ވަރަށް ރަނގަޅު މީހެއްކަމުގަ ވާނަމަ، އެމީހަކު އެސްފިޔަ ޖަހާލާހާ އަވަހަށް ވެސް ގޮއްސަ ޞިރާޠު މަގު ހުރަސްކޮށްލާނެ އިނގޭ. އެކަމަކު އެމީހުންނަކީ އެހާ ރަނގަޅު ބައެއް ނޫންކަމުގަ ވާނަމަ، މި ދަރަޖަތަކާ އެއްގޮތަށް އެމީހަކު ވެސް ދަށަށް ދާނެ. ދެން މިއަންނަނީ ނަރަކަޔަށް ވެއްޓޭނެ މީހުން. ޞިރާޠު މަގު މަތިން ނަރަކަޔަށް ވެއްޓޭނެ މީހުން. ޞިރާޠު މަގުގަ ވާނެ ބުޅިތަކެއް. ދެފަރާތަކު ވަށާން ވާނެ ބުޅިތަކެއް. އެ ބުޅިތައް ދާނީ އެހެން މީހަކު ގައިގަ އަޅުވާލާފަ ވައްޓާލުމަށްޓަކާ އިނގޭ މަސައްކަތް ކުރަމުން ދާނެ. އެހެންގޮއްސަ މި މީހަކީ ނަރަކަވެރިއެއްކަމުގަ ވާނަމަ، ގޯސް މީހެއްކަމަށް ވާނަމަ، އެ ބުޅިތައް ކުރާނެ ކަމަކީ އެމީހެއް ގައިގަ އަޅުވާލާފަ އެމީހަކު ވައްޓާލާނެ. އެހެންވީމަ އެހިސާބުން އެމީހަކު ނަރަކައަށް އެ ވެއްޓުނީ. އިނގޭ؟ އެކަމަކު ކުރިން ބޭބެ ބުނިހެން މިސާލަކަށް އެސްފިޔަ ޖަހާލާހާ އަވަހަށް، ނޫނީ ވިދުވަރެއްހާ އަވަހަށް ގޮއްސަ ސިރާތުމަގު ހުރަސްކޮށްލަންޏާމު، އެ ބުޅިތަކަށް ކިހިނެއް އެމީހަކު ގައިގަ އަޅުވާލާނީ ދޯ؟ އެހެންވީމާ ތިކުދިން މަސައްކަތް ކުރަން ވާނެ ވަރަށް ރަނގަޅު ކުއްޖެއްކަމަށް ވުމަށްޓަކާ. އިނގޭ؟ ބޭބެ އަބަދުވެސް ތިކުދިންނަށް ނަސޭހަތް މިދެނީ ވަރަށް ރަނގަޅު ކުއްޖަކަށް ވުމަށްޓަކާ. އެއީ ހަމަ ތިކުދިންނަށް ޤިޔާމަތްދުވަހުން އޭގެ ޘަވާބާ މަންފާ ލިބޭނެތީ. އިނގޭ؟ އެއްވެސް ކުއްޖަކު ބޭނުމެއް ނުވާނެ ބުޅިތަކެއްގެ އެޅިގެން ގޮއްސަ ނަރަކައަށް ވެއްޓޭކަށް. ބޭނުން ވާނެތަ؟ ނުވާނެ ދޯ؟ ދެން މިއޮތީ އެންމެ ފަހު ކަންތައް. އެއީ މީސްތަކުން ސުވަރުގެ ނުވަތަ ނަރަކައަށް ފޮނުއްވޭނެކަން ޤަބޫލުކުރުން. މިހާރު ބޭބެ އެންމެ ފަހުން މި ކިޔާދިން ޕޮއިންޓުގަސް ވާނެ ބައެއް މީހުން ނަރަކައަށް ވެއްޓޭނެ ވާހަކަ ދޯ؟ އެހެންވީމާ ހެޔޮކޮށް އުޅުނު ބައެއްކަމަށް ވާނަމަ، ބަސްއަހައިގެން ރަނގަޅަށް އުޅޭ ކުއްޖެއްކަމަށް ވާނަމަ، ސުވަރުގެއަށޭ އެ ކުއްޖަކު ދާނީ. އެހެންނަމަވެސް ގޯސްކޮށް މި ދުނިޔޭގަ އުޅޭ ކުއްޖެއް ވައްޔާމު، އެ ކުއްޖަކު ދާނީ، އެމީހަކު ދާނީ ނަރަކަޔަށޭ. މި ދުނިޔެއަކީ މީ ކުދިން ޢަމަލު ކުރަން އޮތް ތަނެއް. ތިކުދިން ސްކޫލްގަ ހަދަމެއްނު ޓެސްޓު. އެކަހަލަ ޓެސްޓެއް މި ދުނިޔެއަކީ. އިނގޭ؟ ޓެސްޓު ތިކުދިން ސްކޫލްގަ ލިޔެ ޖަވާބުތައް ލިޔުމަށްފަހު ރަނގަޅު ވެއްޖިއްޔާމު ތިކުދިންނަށް މަތީ ނަތީޖާ، މަތީ މާކްސް ލިބޭނެ. އެގޮތަށް މި ދުނިޔެއަކީ ވެސް ޓެސްޓެއް ކަހަލަ ތަނެއް. މި ދުނިޔޭގަ ތިކުދިން ރަނގަޅަށް ބަސްއަހައިގެން އުޅެއްޖެ ކަމަށް ވާނަމަ، ޤިޔާމަތްދުވަހުން ތިކުދިންނަށް މަތީ ދަރަޖަ ދެވޭނެ. އޭގެ މާނައަކީ ސުވަރުގެ އިންޝާﷲ ދެވޭނެ. އިނގޭ؟ އެހެންވީމާ ހުރިހާ ކުދިން ވެސް ވާނެ ބޭބެ މިއަދު މި ކިޔާދިން ހަތް ޕޮއިންޓު ވީހާވެސް ރަނގަޅަށް އަބަދުވެސް ދެނެގަނެ، އެކަންތައްތަކާމެދު ވިސްނާ، ފިކުރުކޮށް، ތިކުދިންގެ އުޚްރަވީ ޙަޔާތް، މާނައަކީ ޤިޔާމަތްދުވަހު ތިކުދިން ބާއްޖަވެރިންތަކެއް ވުމަށްޓަކާ މަސައްކަތް ކުރަން ވާނެ. އިނގޭ؟ އެހެންވީމާ މިއަދުގެ ފިލާވަޅު މި ހިސާބުން ބޭބެ ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.